హాయ్ అండి. టమాటా పచ్చడి ఈ రకంగా చేస్తే అన్నం గిన్నె మొత్తం ఖాళీ అవ్వాల్సిందే. ఈ పచ్చడి వేడి వేడి అన్నంలో కలుపుకొని తింటే సూపర్ ఉంటుంది కదా! దాంతో కాంబినేషన్ ఒక ఆమ్లెట్ ఉంటే రుచి ఇంకా అదిరిపోతుంది. చాలామంది వీడియో చూస్తున్నారు కానీ లైక్ చేయట్లేదు. ప్లీజ్ లైక్ చేసి మా ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. మీరు చేసే ఆ చిన్న లైక్ నాకు చాలా సపోర్ట్ అవుతుంది. నా వీడియో ఇంకొంతమందికి రీచ్ అవుతుంది. ప్లీజ్ సపోర్ట్ చేయండి. ఆయిల్ పోసుకొని పచ్చిమిర్చి, జీలకర్ర, ఎల్లిపాయలు, ధనియాలు వేసి వేపేసానండి. వేపేసి పక్కనైతే పెట్టేసుకున్నాను. అదే ఆయిల్‌లో కట్ చేసి పెట్టుకున్న టమాటాలు కూడా వేస్తున్నాననమాట. ఆ టమాటాలు మొత్తం వేసేసాను. కొంచెం చింతపండు, కొంచెం పసుపు, పైనుంచి కొంచెం కొత్తిమీర కూడా వేసుకోండి. టేస్ట్ అయితే బావుంటుంది ఫ్లేవరు. మొత్తం వేసేసి ఒక్కసారైతే మూత పెట్టేసేయండి, మగ్గుతాయి. అలాగే వీడియో ఎలా ఉందో కామెంట్ చేయడం అయితే మర్చిపోకండి. నా వాయిస్ ఎలా ఉందో కామెంట్ కూడా చేయండి. అలాగే క్లారిటీ ఉందా లేదా అనేది. నేను తీసే వీడియోసు నేను మొబైల్‌లోనే షూట్ చేస్తున్నానండి. అది కూడా సింగిల్‌గా నేనే చేసుకోవాలి. ప్లీజ్ సపోర్ట్ చేయండి. ఇలా ముక్కలన్నీ ఫ్రై అయిపోయిన తర్వాత చూసారా దగ్గరికి అవుతాయి కదా, ఆయిల్ తేలుతూ ఉంటుంది. ఇప్పుడు ఒక మిక్సీ జార్ తీసుకొని ఇందాక వేపి పెట్టుకున్న పచ్చిమిర్చి అవన్నీ వేసేసి బరకగా ఇలా అయితే అయ్యిందండి. మిక్సీ పట్టాను. అందులోని టమాటా ముక్కలు కూడా వేసేసి మిక్సీ అయితే పట్టేశాను. టమాటా పచ్చడి అయితే రెడీ అయిపోయిందండి. ఒక గిన్నెలో తీసుకొని కట్ చేసి పెట్టుకున్న ఉల్లిపాయ ముక్కలు వేసేస్తే టమాటా పచ్చడి అయితే రెడీ అండి. వీడియో నచ్చిందా? సబ్స్క్రైబ్. నెక్స్ట్ వీడియోతో మళ్ళీ కలుద్దాం. బాయ్ బాయ్.